ဇလန်လေးကိုတော့ကျမဆူလိုင်ကတင်ဆက်ပေးသွားပါမယ်ရှင်။အချိန်ကည၈နာရီကျော်ပြီ။ရွာစုမချတကြအိမ်တစ်လုံးအတွင်းမှာညစာအတွက်ထမင်းပွဲပြင်နေတယ်။ကဲအားလုံးခုပြီးပြီ။လက်စီစားလို့ရပြီ။ဒါကငခုကျော်ဒါကငပီတောင်တရက်တိနဲ့ကြော်ထားတာဒါကငပီလိမ်မာချက်တို့စီကတော့မြင်းတဲ့အတိုင်းပဲဘူးရွက်ပြုတ်ရှင်ထမင်းစားမိမှာပါ။ဒေါ်မြင့်ပါဇက်ကအမြင်မပြတ်ပြောပြီးတော့ထမင်းပွဲရှိရောက်ပြင်ဆင်ပေးနေပါတယ်။ခင်မုန်းဖြစ်သူဦးမိုးထွေးကစကားနေလာပါတယ်။သူ့အတွက်ပြင်ဆင်ပေးတဲ့နေရာမှာဝင်ထိုင်ရင်းနဲ့ထမင်းကိုမိန့်ဆက်စွာစားနေတယ်။ဒီနေ့အချိန်မရလို့အရေးတောက်ရင်မချက်လိုက်ရအောင်။တပူးထဲမှာရင်နွေးချိုပြီးထည့်ထားတယ်။ဟေးရေတောက်အစာရင်နွေးသာတောက်ပြီးတော့ဦးမိုးထွေးကတော့ဘာမှပြန်မပြောဘူး။ထမင်းသာခေါင်းငုံစားနေတယ်။ထမင်းယူမယ်ဆိုပြော။ထုံမြင့်ပါဇက်ကပြောစားလေစား။လင်းဖြစ်သူကိုဟင်းခတ်ထည့်ပေးလိုက်။ဇက်တိုက်လှုပ်ရှားနေတယ်။ဟင်ကိုထွေထမင်းတပကံနေလားထမထေတော်ဘူးလားဦးမုံထွေကထမင်းကိုလက်စတက်လိုက်ပြီးစားထားတဲ့ပကံကိုလှမ်းပေးလိုက်တယ်။ကဲဝါပြီဆိုရင်လေရင်းနှီးချမ်းထဲတော့ရှင်အိမ်ရှိသွားခြင်းသွားကျုပ်စားလဲစားဆက်စားလိုက်အောင်မေးသိဲပြီးမှလာခဲ့မေးဦးမုံထွေလည်းအိမ်ရှိကိုဖန်ခွဲနဲ့ရင်းနှီးတက်ဘူးယူကထွက်သွားတယ်။တော်မြင့်ထမင်းစားရေးချန်ခဲ့တယ်။တော်မြင့်ကအမင်းနဲ့ပကံခန့်စားသူဖြစ်ပါတယ်။ဦးမုံထွေကတော့တပကံမင်းအမင်းစားပါတယ်ထမင်းပကံနဲ့မြမြထည့်ပေးရင်လည်းအကုန်စားတယ်။နည်းနည်းထည့်ပေးရင်လည်းနည်းနည်းပဲစားတယ်။ဖိုးရခင်ကအခုလိုမဟုတ်ပါဘူး။ဦးမိုးထွေစကားပြောပါတယ်။အပျော်ပါအတော့စားလေရတယ်။သူ့ရဲ့အလုတ်ကအဝေးပြေးကုန်တင်ကားမောင်းနေအလုတ်ကိုလောက်ကင်နေသူဖြစ်ပါတယ်။ဒါကြောင့်အတော့စားလေရှိတယ်လို့အပျော်ပါလေရှိတယ်။အခုတော့အချိန်ကြီးပြောင်းသွားပြီ။ရခင်ကလိုကုန်တင်ကားကိုလည်းမမောင်းတော့ဘူး။အိမ်မှာပဲအမြင်နေတယ်။ဇနီးဖြစ်သူကအိမ်ရှိမှာကုံစုံဆိုင်လေးဖွင့်ထားတယ်။ဒီဝင်ငွေနဲ့လင်မယားနဲ့တင့်တင့်တဲအေးလူလူနေထိုင်စားတောက်နိုင်တယ်။သူတို့အိမ်ကရွာစုမကြတကြပေမဲ့အိမ်ကြီးကတိတ်မကြေးလှပါဘူး။အယောင်းဝယ်အိမ်ဖြစ်တဲ့အတွက်လူဝင်လူထွက်အမြင်ရှိပါတယ်။အိမ်နဲ့ဈေးဆိုင်ကဆယ်ပေခန့်ကွာပါတယ်။ဒေါ်မြင့်ဈေးရောက်နေပေမဲ့မိတ်ဆွေမထားပါဘူး။ရွာသူရွာသားတို့နဲ့ရင်းနှီးနှီးနေလေးမရှိပါဘူး။အိမ်လေလာဖို့ဘသူ့ကိုမှလေခေါ်လေးမရှိပါဘူး။ဈေးဝယ်လာသူတွေကစိုက်မှာပဲကိစ္စပြီးပြတဲ့အတွက်ဝယ်ပြီးပြန်ချတာပဲဖြစ်ပါတယ်။ဒေါ်မြင့်ရဲ့အိမ်ကသုံးပေနှစ်ဒေါ်မြင့်ရဲ့အိမ်ကသုံးပေနှစ်ခန့်ပြင်ကသွတ်မုံပရင်းဘောက်ကိုမှန်နေပြုတ်လုထားတယ်။ခြံအတွင်းမှာလေအရှောင်းဝယ်ပါပြီးတော့အားတဲ့ချင်းရှာဒီပင်တွေစိုက်ပြောထားတယ်။ဘူးဒီပင်ပဲပစုံပဲတော့ရှေပင်တွေကိုစင်ထိုးပြီးတင်ထားတယ်။ရုံးပရိဒီပင်တွေကိုမြောင်းဖော်ပြီးစိုက်ပြောထားတဲ့အတွက်ရှာဒီစာအသီးနှံကိုခြံထဲမှာပဲခုစစားတော့နိုင်နေဘူးညိုပဲညိုတို့လေပိုရှံပြီးစိုက်မတင်ပြီးရောင်းရတယ်ခင်မုန်းဖြစ်သူကဇနီးပါချက်ချက်ဘာမှချိုရဲခါးရီမပြောဘူးအိမ်လေးကနေအိမ်ပြင်းလဲမထွက်ချန်ကိစားဇီယောင်ကိစားသူဘာမှဝင်မလို့ထမင်းစားချိန်ရောက်မှသာလက်စီပြီးဝင်စားပါတယ်ကဲကိုထွေဈေးဆောင်နားဆွင့်အောင်ကျုံညစားအတွက်ချန်နေမှာဟင်းဒီဟင်းရွှေဆင်းခုလိုက်အောင်မေလူလိုက်အချက်ပေးလိုက်ဒေါ်မြေကပြောပြောဆိုဆိုချန်နေဆင်းသွားတယ်ဒီချိန်ညဈေးဝယ်သူတယောက်မှရောက်မလာဘူး။ဒေါ်မြေပဲပစုအနေငယ်နဲ့ဘူးညိုအနေငယ်ခူးပြီးတော့ပြန်လာခဲ့တယ်။ထမင်းကချက်စရာမလိုပါဘူး။မနေ့ကလေးကချက်ထားတဲ့ထမင်းကညစာတွေကြံနေသေးတယ်။မနေ့ကချက်စားတဲ့ဝက်သားရင်ကကိုထွေးတယောက်စားတာကြံတော်တဲ့အတွက်သူ့အတွက်ပဲပစုသည်ကြော်စားမယ်။ဘူးညိုနဲ့ခင်းချင်းသည်ရုပ်သီးစိမ့်ထည့်ပြီးတော့အရှိတောက်တစ်ခွက်ချက်မှဖြစ်ပါရဲ့။သူတို့ရွာကတည့်စစ်မီးရရှိခဲ့တာ၃နှစ်ခန့်တော့ရှိပါပြီ။ဒါကြောင့်ထမင်းဟင်းချက်ရမှာတရက်စစ်မီးတို့သာအသုံးပြုကြပါရဲ့ပဲတိကျော်ပြီးတာနဲ့ဘူးညို့အရှိတောင်ဟင်းကိုတဲထားပြီးစိုင်းနေပြန်ဝင်လာပြီးမီးဖို့ကိစ္စလက်စားဖြတ်လိုက်တယ်မီးဖို့ကိစ္စလည်းပြီးပြီးချစ်လင်ကိုထွေးအတွက်ရင်မွေးတိုးတဲပြီးတော့တပူအတွင်းထည့်ပေးလိုက်တယ်စိုင်းတိုင်းမို့ထွက်လာခဲ့တယ်စိုင်းမှာစထိုင်ပြတ်တော့သုံးနာရီခွဲကျော်ပြီးဒီချိန်နောက်ပိုင်းထမင်းဟင်းချက်ပြုတ်ခြင်းရောက်လာတဲ့အတွက်ဈေးဝယ်သူတွေတယောက်စားနှစ်ယောက်စားရောက်လာကြပါတော့တယ်ရရှိနိုင်ရောက်တာနဲ့စိုင်းသိမ့်ပြီးတော့အိမ်လေးပြန်ဝင်လာခဲ့တယ်။ကိုထွေထမင်းစားပြီလား။ခဏနေစားရတော့မေး။ပကံတွေစီးလာအောင်မေး။ပြင်းရမီးဖို့ခဲနေလာခဲ့လေ။ထမင်းစားကုန်မှထိုင်နေပေါ့။ထမင်းထည့်ပြီးတခါလေးဝင်စားလိုက်။ဒါမေးဆိုရင်တပူးနဲ့ရှင်နေပကံယူခဲ့။ခဏနေဦးနော်။အင်းညိုကြီးစုအောင်ပြန်တင်လိုက်အောင်မေး။ဘူးညိုနုနုလေးတွေနူးတာနဲ့စားလို့ရပြီ။ဒေါ်မြင့်ထမင်းခူပြီးဦးမိုးထွေးကိုပကံလှမ်းပေးလိုက်တယ်။တပကံမီးတပကံလှမ်းပေးနေရင်ဒီချိန်ရွာရဲကတော်မြင့်မိတ်ဆွေတော်တင်စိတ်အိမ်ထဲကိုဝင်လာတယ်။လွန်ခဲ့တဲ့နှစ်ရက်ကကုံကြောက်အကျွေးဝယ်ထားတယ်။ဒ
Tini saima peke, pasen pe me lu kadi pe taviro, shutora pipari. A pia pia yose no tare dre, sain tainte mami lai pao. Taza, kadi ma pia tene dre, a ne win pe me lu atte yavi, tenaga winga atte win lighty. Chile a nengi lami, dom yiku atam pui colai me lu pia lice. A nea saka ten talu, atam ma purovi, chi wabi win la kiri. Dom y a mi moa. A mi sang kep pipari. Membre mami damio. ที่ยาทบีจีไลมีเดอืมบลูมาลิอะตุยอะเตอนาสเวมีอะเกเคไลเดอืมติมาเฮมเปเกนแกฮิวาวตอมเยกาเฮมเปเกนโอแกนบีไลเดอูโมทุยกาเฮมเปเกนโอแลยูบีคอมโมญินตาซัวฉะทาไลเดอืมบลูมาลิเกซาลุยาวีตอมเยเลซะเวมาวินทายไลเดเฮมเปเกนเนกาเฮนซุนแคบีลิมเพตุเปเกนทุยออูฉะบีไลเดแลมะซีจิงอูลา มาซีเจนเลยซูเน่แค่ซาซูเน่เช่าอยู่เองไหมจอมยี่ก้าน้าเพื่อกูเลยบีซูเน่เช่าเล่นอยู่ไรบีชีกูแกมบีไรเดอูโมทุยอาซูงูเล่นอยู่ไรบีทำไมหัวแค่ซาเองเก็บแกนในมาชีเร่ซูเน่เห็นแค่อยู่ไรทำไมแกนเนี่ยซูเน่ทำไมหัวแค่อยู่ไรแม่แม่ซาหนีเดอเต็งเซ็งมีมีมีหลงปุ่นจีไรเดอเมียนมาหนีรำหอบจอมยี่ชิมามีนี่ยาร์มีกุ้งอาเต็งเซ็งด้วยอาทูเซ็งพี่นี่เลยไปลุเลย แม่ยิ่งใช่ไหมประตูมันไม่ใช่เว้ยไม่เอาไปลุซูนี่แม่ยาวหลานี่อ่ะเลยโอ้จะบุญยาชินิวลุงมุดตัวยาวเป็นไงนี่อืมฮู้ลุงมุดตัวยาวเป็นต้องนี่วิจอมยิ่งเองอ่ะจอดเต็งเซงเลยที่ว่านี่มีเราจังเปลี่ยนเลยเกย์จอมยิ่งตัวเราทำไมสักการณ์เราชิดเลยจอมยิ่งมาลุงเอเร่เซนี่จอดแข่งอ่ะชาวจ้าพี่ตัวอุโมทุยเดียวไดร์มาเล่าเนี่ยแต่ไม่เว้นจังพิวเกย์อวิบยิ่งใช่มั้งพี่เดย์ด้วย จะเข้าใจอันนี้ส่งง่ายแค่จ้าไปเนื่องจากกูใจเสียสังเกตจ้าทบไปแต่เข้าใจแบบยังไงไอ้มันนี่ยังต้องยืนยันกงกาไปเฉลยกงเส้นเส้นชาร์ไรที่ค่ะกงกูกล่าวเดมิรานิยันช่วยยาไปการจะเข้าใจอะไรค่ะจอมยี่ด้วยสีบูร์ลังเอาไปเก็บไปจอมยี่ก็ที่เป็นเสียงกูไอ้สีใส่มาเทียมีรอตัวก็เช่นด้วยอันนี้เนี่ยนี่นี่ท่าเช็คอยู่สัตว์เคเรตัวก็ เงี้ยเลยมั้ยอ่ะไอ้น้องแต่งงานนี่จะเก็บไว้ไหมตาตมีมาทุ่งงาเกี่ยวดีโลเน่ตัวเองไอ้น้องแต่ช่างนี่ไอ้ยามาตายอะไรไอ้น้าวิวมองไหนจะคือวิญญาณลาใจแค่เคยอาจารย์ว่ารอตัวกำมองตัวยาเรคีมาแล้วจะไล่นี่เรียมโยตมีที่เอาเนี่ยอุโมทุยโรนิสงเงี้ยดีมโยตมีเนี่ยคือแรงเดชตัวดูลาดูเนื้อดูพิลาเกี่ยดีโลตัวลานี่ทางใจเจ้ากำมองตัวมาอาทิตย์ไม่สวยเลยสนิมยารัวจะเส แม่เนี่ยน้ามามาจากขณะจ้าลายายแต่ใจมหัศขณะจ้าแบบยาลายด้วยชาวจ้าพี่ตูเปลี่ยนลายกามาเลือกกูสโลบีไอมาเวซีใจนี้ตูเทวีรอเลมียานี่อ่ะซีเอาสาวผู้พียงพี่พิโอสุเกลีกูโมทุยอ่ะสนิทเดชเขาน้ามาทางเกี่ยวดีใจอ่ะกูโมทุยอ่ะแต่ต้องเสงานี่แม่เนี่ยอ่ะตะการอต้องเสตตรงนี้ตาชิดีแม่เนี่ยก็กามาเลือกกูสโลบุงูอยู่จังแม่ยอสุเกลีเมลี อาจารย์ทูมาลาวีอาเชนีก็ปูเตมาลาวีเมื่อสิ่งยังเล็กแคมรีบานี่รู้กว่าเจ้าตากว่าเส้นละเมตรทูบีบ้าแบบเชื่อผู้เส้นนี้เจ้าที่เราปังที่ลาวีมาเส้นบอกเจ้าพามามาเก้านามาเลยกวยามาเลยมาเผาเปล่าแล้วแม่เลยมาทูบีไหนมึงไม่เปล่าเกิดเลยทีเราไม่เนี่ยปังที่น่าจ้าเกวีมีอาจจะตาตมีเจ้าตาไม่เปล่าไหนมึงจ้ารอเส้นช่วยยังจ้าละจะมาช่วยยังจ้าละประตูตีไหนมาเลยโอ้กว่า งานมีอยู่มาป้องไหนหนอเราจะเข้าเปลี่ยนลายอพิวเมตเตเตกุยกุยตีเจนี่เชื่อไหมกันที่เราคาคาตีตีเช่นนี้มาหรอเชื่อสักป้องนี่เลยไอ้หน้าวิเอเซนพี่มาไม่เข้าฟังจะลาเราจะเอเซนพี่บ้าจะเสียเลยเส้นหน้าพี่อาซีกูมูทุยเลยไอ้มาถึงง่ายพี่หรอกาเปลี่ยนทัดตัวไปเอรีน่าจะลาหนีบ้าจาราเน่กูมูทุยเปลี่ยนยาวลายกูมูทุยยาวลายเน่ไอ้มาสักกันต้องไปรีซีเซนพี่ไทยตัวเนี่ยแรงแข็งไม่สวยส่งเพียบพี่บ้าก็ จีนนั่นส่วนเล่นแมทูปีเมลูพี่สูเอชงตัวนายอพยองมาพี่เบ้เอแข็งจุ้ยมวยเลยปีเกเรเขาก็สกามยาเชมพี่เขาป้ามามาพี่เขาตะลุพี่สูสักแสงเงี้ยตัวน้องสาวน้องสาวเด็กนี่เนี่ยจุ้ยมวยราวะตัวสิเชนเอาอายาปายาสาวาสุบีพี่สูทารีจุ้ยกุมมูจุ้ยเลยสนิทพี่ตัวโบอาจจะมามีมามาชีวีจุ้ยตั้งยาสาบีนี่เกเรทุกที่อาญาจุ้ยญาสาวกุมมูจุ้ยใจเดียวว่าเต้ามันได้กระยามมาวีอาการทรงชะตายน้าวเยี่ยยอย
Tommy lemet to be melo creepy die. What the hang up, Vanessa Nyasa to it, the loan allowed chatari to it, go more to eat a dough at type penny. Nyasa Sarika, what the hingo, the nilo natari to it, no inie kama, go more to lay, the tahingo gum and night away, what the hingo that satai nice anide. Him began to wear yama, go more to eat, gang a sita tovarori. Dating a sabiro, go more to eating out, no lo carimayo, memit tamava. Tara Takwa Toyabi Pipari. Mamiga, a thanky many a gumo to you, Shima Tabi, Tamingo, a satamabye, Sapi Sani. Gay, do not, Shimpe Matwalum Yaro Mhola. Nagu, Kokamasi, Tommy Surizaga, Yolulim Yaro. Gay, a cooting a sabi, Tama Nama Venido. Shin Sajina, Tama a gong tetrimi, Shimpama Lucia Maluro. Mamiga Pyoi, Tamio Pideti Sasani. Tamin Sabi Rani, Sato Bire Pacanio, Tainse Ni, Watale Zenrio, O Dream Piamio Tailide. Now Nima, Zin to be Mimio Pipo Seguga, Piantain Talide. Alo Tainse Pirani, a thank you many, Gumo to ye canago. Lenabago Swevi, ain't now pet, the Pinziago, the Pibi Sway you die. Longere though ye matangi, Gumo to Pialame Shago, Mammy, ain't now pet, the Pinzema, and Ned Libby. She told me she didn't tell. Do to me, don't need to tie. Jim Boma, the kindly poor tie. Chan now bago, mammy to young ma lebido. But though mamma lavao, go motile, ain't that a tall lebido. Chan dreamer, mammy, the little pinry sight out the lace rara, libido matibu. Chan drink to come mali, lamb shovel. Jim now, a thank you many along yaw dani. The kindly old pay libi, go motu, yaw talide. Gay, she. จงเนเวนี่รอเป้มาไม่ตัวยาวฉันสาจริงยาวอีกจงจุ้ยไหมที่ลูกพี่สูบีนี่พูดกับที่แกนี่อยู่พอบีเองอยู่เปลี่ยนลายเลยเชื่อจุ้ยจะลายเลยกูมูจุ้ยก้าวเท้าตัวเองเชื่อจ่าเทบีเปลี่ยนลายเลยเองบ้านนี่ยากต้องยากแค่ไหนในแต่เดือดไปดูกันมาคิวมาใส่จ้าวหลานนี่นี่จุ้ยจะลาบีรอฉันนี่ดูจะชัวร์ไม่ลาเลยข้ามากำมังเนื้อเลือดเจ้าเนี่ยวิ่งวิ่งยาเลยมาเลี้ยงมาเลือดตัวเราหนีเนื้อลูกพี่ไป อาจารย์นี่ก้าวมาแล้วเปลี่ยนลายเมลูเปลี่ยวกันแต่ดีเลยนะเอ๋ด้วยไปดูมาเสียงเวนซ่าไม่มีเงินซาร์บ้างกูมูทวีตีส่งตัวกีระเสียนี่นี่บ้าชีเกวีแม่มีมาดีตัวมีอพยพกูเปลี่ยนลายเลยแต่ชัวร์เสียสุดใจเลยกูมูทวีเดียวมาเลเซียมาเลือกตัวเลือกนี่ละตัวชาวีโน่เปลี่ยนมาลายดีบุล่ะคุณมาเวเองดังใจนี่เวลามาติวตัวตัววิกฤตจะข้ามมาเวมาปูอันนี้ลูกไม่ดูเร็วสกับเปลี่ยนเปลี่ยวกันเลย อะไรเชิงอ่ะชาวจ้าอัตโนมัติทายมาเลเซียสิงคโปร์ทวีตอ่ะอารมณ์โลกไกลนี่ใช่เช่นเช่นลูกประตูมาเสียสุดสุดไม่ใช่จ้าทวีเม่ตัวมีตัวการอ่ะที่จะมาเข้าเป้าอุโมงค์ทวีวิญญาณอ่ะตัวคอร์ทายใจตัวเนี่ยตัวชินีไปซาจิงเนี่ยซาไอจิงเนี่ยไอไปไอหนุ่มอ่ะอัตยิ่งอากุญญีรีตัวปีนไหนไปประตูมามันยินทวีเม่ตัวมีการอ่ะอุโมงค์ทวีลูใจเม่ยินยัย จอดเต็นเซอุสามีรออุ้มโยมีอุเคียนุตองยาญาชนายจอรานิจอมีเอเชนตุยงเวนิจารีจอมีสังเปปีเอเนวินดอร์เอเชโอปีมาเซาจีนิจารีจอมีเอเนวินดอมาเชเนไลเวงเกเรดีเทโซยจอมีทมินซาจิมาตรูปเรียนเป้ากันในช่างจีจารีจอมีคุกเก็บปีนีราวอุโมทวีงะปะแกนวิชูปีโนสเวไวโมชาปีนีเรจอมีกูตาตรูฮามีไอจอมีเอลมาลุตดอร์เอปะแกงะ ทำไมสาวสาวไม่ยอมตายทำไมแกไม่จะไปแกยอมตายกูทวีฉันนี่จะบุ๋มยูเกอละตายอยู่แล้วแพงกว่าบายยูเกจะบุ๋มเนี่ยแพงกว่ากันเองใช่ไหมนี่วีโร่ทำไมสาวไม่เชื่อกูลีเดียก็ตุยยูลานีเราตุยไลจายายจะบุ๋มอยู่แล้วตัวมาตุยจายาบ่าวจะบุ๋มเนี่ยแพงกว่ากันสาวไม่บ่ยืนตาสว่างยาวชินาวายจะบุ๋มอพองเพื่อมีแพงกว่าเทวชินวิ่งเงยเทก้าทำไมมาสาเกชินวิ่งจะคว้ากูมอตาวนีเรา ลุงไม่มีอะไรด้วยใจอะไรอะไรเนาะจอมีก็ลุงไม่ใช่เรื่องตัวเบียร์ทำไมปากแกเนียวเห็นแค่เทปีนี้เราด้วยอะไรเก๋กูทวีซะทีนี้เนาะเงาเช้าเนี่ยไปดีสิบยันย้อนชะตายน้องนี่มาฉันใจเดียวว่าต้องเวทเสียจุ้มไหมที่มาไปดีนู่นนู่นตัวเสียอับเยาว์เลยใช่ไหมแต่พี่เอ๋เสียเลยเนี่ยฉันทำไมไม่มาวะจอมีก็เปลี่ยนเอวเห็นวิ่งขับไปนี่เนี่ยที่ปากแกมาลุงไม่ใช่เว้ทำไมเราจะเสียสารอับปอมยาวตัววีเรียบยาวตัววายจริงหรือตัวเราเอ๋อหนีใจท่า
tu yau cha, Malaysia tu ramah hobi wo. Tu ti tu lalu tiye pshipi, tu ema ni cai sa tau ni rapshipi. Keh, rapian zami, tu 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 lalu mupshipu. Jom ni ye cian tu ema, tu tin sing lu tu yau, apa yang uci pon ni, pian tu la ke cai. Umiu mi, uki ya, tu tin sing lu, jom ni ye cian ema, sekarang piu cian mi meli, niu ti cai yari tu, cian pian yau cai ni. ยินดีเกเรจังยาริโกที่อยากจะมีวิบันนิจัยจอมีกาตเย่ไม่ทาราเวตุโมมจังมเลตเย่เรื่องนี้นิชิลามยานีไนเนตุยอยากจะเป็นเชียร์ตีอะไรมาเลเซียมาเตบีวิญญาณลามยาละจอมีเอียจังโอตัวเต็งเซียเลยชวาริมาพอดีชาบารีจอมีมติบีเมตัวเต็งเซียอุโมยมีเนอุเคียนูจังตีวาลงอุโมทรีมจังมโลเปตเย่พิกาจอมีเนอตุนิจังตีกงชาบารี แต่ชูกะตัวจีบูใจมีใจแต่ชูกะรอใส่มาสีเวยแต่ไม่ตาแก้แค่ใจนับไปอย่าสาบีรอจอมยิ่งใส่ยาวเวยลูซี่กาลายจอมยิ่งกาลีคาร์เรนเทนัสซาเกยาวาเจลารีเจสิเทมาทูเซนีเซลาเวจ้าตุริยาลีสกามิชิสกามชาบีรอชอบโยนีเดลูยาลูนีอาลีกนามันยิ่งแต่ใส่ลูยาซีชอบกษานีเซนด้วยจิโยอามิอาดีบ่าวเอเนอวานแฟนจีเดจ้าเดย์ ที่ลูรี่อาจิวอาเตมติงอาจิวเอ็มมาคูทวีชินีเราตีเยลุมยาชินีวิลาเวเอรินาวมาโรปิปิยี่เนนังตมยานีบุสงพยาไลเตทาวิเมชวาริมาดีตันีหัวเซงเวนซามัวโชมตัวเกวาวตันีตันีโตเตนเซย์เอ้อุเคมาวเย่เอ้อุมยมยีตัวเย่เอ็มมาเนซ์ลูซีกาลีเอชินีเตเย่อุเคอาเมียซีกาเอ็งเชียพยาตัวจ่าเร่ลูโตยากู แล้วมีอะไรไปที่ข้าอันนี้มาใช่หนี้เทรนยูสุรีลุงเอวเทรนยูตรงนั้นมีอะไรเสียซิอารูเดินจะคูเป้จริงหรอคุยงูขนาดเราเลยเขวาสุบีง่ายงูเขวี้ตัวมีมีแต่เสียเนี่ยแค่ชีเร่เทรนยูอะไรต้นเลสาอีโมอาเซมิโรโอเคเอาใครเนี่ยใจมีปีอะไรไปซิอารูขนาดเราแล้วก็อันตรายใจด้วยช่างหนี้เรื่องที่แล้วนี้ต้องยันตัวก้า นักกูเล่นจีไรเดียร์ซิอารุคุยงอุลัยยาเรียนจะคูเป้จริงหรอเอ้ยคุณน่าเล่าวิ่งเข้าไปตัวเล่ลุงเอ๋ขอยากูไล่เข้าไปเอ้ยโมกูจะลาเกเรไทยมาซิอารุเตรียมเป้จะชี้เรื่องสุดไล่เข้าไปเปล่าวะจันโอะอามูไล่เนรีจูเย่โอวิ่งกูวะที่ลูกว่าเสียจันโอรู้ยามาแต่เย่เนี่ยจูจูเนรีทอมีจังเปล่าจริงหรอวะแต่เย่ไปเลยจูจูอ่ะแต่เย่พามีอามาละที่ลูกเราไม่เข้าไปเสีย จะโน้บย้อมเองสักการะขณะเราตีแกมีสว่างหน้าทางไปวะเดี๋ยวที่อเมียวต้องมีเหตุเจ้าจ้าเอเชียนกงจิงก็ทรายไปวะตัวกำมังทรายวิ่งวิ่งเดี๋ยวนี่เดี๋ยวเอโยจะไปเสียเปียมลาวกับเยาวีลายเอมาหนึ่งยาตัวยาเอเดปีกับเยาวีทรายที่โลนียากันนี่ตัวเองโอตัวเจ้าเอาเงินทรายมาแล้วจ้าเนเน่ชิจ้าวีลูเรตตีทรายมีลูมีรอมาเลเซียมาเอาลูกตัวเราหนีเร่อันนี้ลูกเปียววี มาเลเซียตัวเรียวจ้าเปียมลาโร่จะสีปูอะไรมาจ้าเอาเวลามาปูขมยารู้มาตีเรื่อยเฉยเวลาพิเศษยาวเฉยยาวมาบ่จะเข้าจะเข้าเลยเปียลาเจียมเปียลามาบ่อันนี้ลุงมาพี่ไหนมาตัวสีใสพูนาระลุงเวลุทเวชีระตีไหนนาบ่ใจเน่ใจเอาเวจีเลยมาเข้าบ่ใจยามเข้าใจเอาตีไหนเนี่ยเสียคมยารู้ตัวไม่รู้มาตีงาพี่เลยตัวเน่ใจเอาจูนี่เนี่ยจ้าเสียงเปียวว่ะลุงเอเรศัยยาเราก็ จอดเต็นเซอจุ้ยเสมอสวีตัวละใส่ไปตัวลุเอ็งเนี่ยเวลาตัวเลยจอดเต็นเซเลยแรงเข้ามาเปียโนวิบูเรมาสกัดเดินซาลุเรียนปากกาในช่างจีไลโตอพยพแมวตียาเรตุเชมาไทยนี่เนี่ยตียี่ห้าชินีจอมีกะตุยเอาจานเมฆคอวีตุเชมาชาทารีปากแกนิวแคลมีฮินุยเทปีเนจอมีเอชิอาลูมาตุยาเวนิโซเนฮินุยแคนีเนทำไมหนุยไนซายจับบุรีฮาชินุยเงี้ยเต่าเดทำยูบีทำยู ลูกไม่ใช่แบบยันเล็บยาตัวลูกยี่สิบแบบยันเล็บยันชั่วลาวีจะนอนรู้เปียวๆลูกน้องยาตัวช่างที่ใจเสียตัวใจนั่นเมื่อคอบิทไม่สากันนี่ตัวเชื่อมาลูกที่เอาชีวิตตัวลูกไปจะนอนรู้เลยลูกไม่มีอาวุธแค่ใจอ๋อเห็นจู่แค่ตาใจอ๋อทำไมลูกบ้าไปเสียทีตัวน้าอ๋อจะบุรีอาชีวิตเงี้ยตาใจอ๋อลูกทุกๆเส้นเส้นไม่มีอะไรเรนนี่รู้เส้นเงี้ยสาวาวีเข้าไปเลยเสียจะนอนจริงตัวเจ้าจะเก็บมาตีไป มาเลเซียตัวอะไรล่ะตัวเจ้าจะเก็บไปมาเลเซียตัวอะไรล่ะมาเลเซียมาตีตัวอะไรล่ะตัวเองมาตาตีตัวอะไรสิอพยพมาบ้าจังแต่เดี๋ยวมาเป่าจาระเลย
นั่นเองเสียงเวียนสามีลูกเสียรู้ข้อใจไหมนะขมยารู้เปล่ามาเวียนเส้นสามีตัวเองมาตีตัวอะไรล่ะตีลูกหามีว่าเส้นตีตีมาแต่ยังเอาข้อท้าลุยอะไรแต่ข้าอ่ะมือมาพอลูกไม่ยอมกับเจ้าหน้าเลยเสียเจ้าเนี่ยวิญญาณเขาไปอ่ะมือพอเจ้าผู้เรียนอะไรเสียเปล่าเรียนแต่ภาวะใจวิญญาณแกน่าเนี่ยตีจริงจังลูกตีวิญญาณเลยข้อท้าลุยมาเลยบุใครซาลุเลยไม่เอาผู้เรียนจะไปไหมเส้นตีตีวิญญาณเลยข้อท้าลุยอะไรใครซาลุเลยอะไร เมลูเมียลูเลยลอยเรือลูกอะไรเบียวกาเสียเบียวบุเรท้าสูตีลูกก้าเสียเรียมเชียบีเส้นตีตีเกล้าละท่ามามหกเลมียาสกามยาเชียมเชียบีตีเกล้าละเส้นอาเสียไปตีเจนตัวลงมาเต้นเอาเส้นเมลูชามาเลยมหกอะไรเกี่ยสัตย์เอาขมยารูเบียวเรทเมนซาจิงจู่ๆขมยารูเอวลาเกมเฮาเกี่ยเสียเสียรูไลคนนายคุยมาแต่งยิ่งเศร้าไลเอวะตัวยาชินายสุย ใส่ไปบีเอ็นเอวินานี่ทำไมสาวผู้เปล่านะตีบีจันนรุใกล้สาวลิตรคุชิโลชอบอะไรตัวอะไรเปล่าไหมยาลาเกไหมเอเปียนูไปดูมาข้อมาทาวานี่จันนรุลาเมจังเลยไปดูมาเปียวมาทาวานี่โอเคใส่ชาวเสียจันนรุสาวนี่บ้าไหมจูเยอเน่ตู้เย่บอเนียเอ็มวานูเซปิโรเซนตัวชาวบารอเร่จอมีจอมีจันนรุเย่จะพูดวันนี้บ้าไม่เสียชิโลจะกล้าพูดไหมบ้าจอมีก้าอุโมทุยสาวนี่เป็นแกนิว ค่อยพูดเจนี่อาจจะไล่เตนี่เลยนี่ว่าจอมีจันนรุมีมีบ่าวีได้ใจทาร์เลยปะอาจจะมาอาจจะจับย้อนนี่เลยแต่เจ้าจอมีเลยประกันการนี่เลยแล้วก็น่ากูจนตายจอมีอาจจะใช้ยาโก้ยาลูจียาตายปริมาก็จีนี่ใจลูลี่เอาต้องยาแข็งโก้ไอ้เช่นแม่เมรีพิมยาเลยจอมีอาเมจันแมนชอบีใช้ยาทาตาวีโร่ไอ้เช่นจะเข้าพูดไม่ไล่เจเชื่อจะพูดเองต้องยาวเนี่ยชาลูจียูฮาร์ดา นายเอาอารมณ์เช่าอย่างเอ็งหมดจะลาใจเก๋จอมยี่เนี่ยดูจอมยี่ยาวจ้ากูหมดทุยเอวิญญาณดูสินี่ละจันนรุตีบีบีอะไรจะเชื่อใจเจนี่ไม่ใช่เปล่าจะเกี่ยวสาวชวาตารีตีร่าเสียใจจอมีชวาตาจะยังมาพูดจะยังเอาตีนี่ใจขมยานี่ดูทำไมสานี่เราเลยชวาตารีจุ่ยบีจ้าตัวสู้สู้อะไรจันนรุจุ่ยไล่บีบาบีขมยานี่เล็บจีน่าจัดละ มาพัฒนาเอาเสียท่าสูสู้ฮะทำไมจะเห็นแค่โซนี่ขั้นไรสาเลยอ่ะพอมียาวตัวเลยอะไรกันสาวขมยาไปรูปพี่เชมเลยโอ้เสียรู้มีมาหรอวะขมยาอันแม่พี่เอาเต็มีขมยาอยากจะตีตัวไปมั่งฮะล่ะไม่ได้บ้างตัวมันเลี้ยงสาวมาวะจอมีเจ้าจู่ว่าไม่ตีสาวไปมั่งแล้วขมยาไปเสกกูช่วยสาวะกูช่วยพายุเอามาเลยสระไม่ต้องพี่รอเลยตีใช่มาวะ ตัวเราเชื่อกูจะบุญเนี่ยเชื่อหนุ่ยประกันนั่นจะทำให้เราลืมมีอะไรมาชาเราอารมณ์ตุยอะไรอารมณ์ยังลงผิวตัวเองจอมยังเลี้ยงยังลงผิวตัวเองยังลงผิวบางเจ็บมาตัวเอาเอพยานช่างลาตัวนี้ก็แอบอารมณ์ยังลงผิวละจอมยังการอ่ะเสียตรงเล็ดตรงนี้อามามาอายุยี่สิบก็ยังลงผิวตัวเราอ่ะอากูจะบุญลาชาเลยตัวอุโมทุยสวยขมยาตัวทุ่งจามุ่งเสียงจะโน้ตูปยาเสียจริงจุยเอโอกาสเปลี่ยนใจขนาดนี้เนาะ ตัวอันนี้ชิบเปลี่ยนใจมาใช้ทายจะไม่ทำเสียงอ่ะเอ็งเชื่อจะกล่าวมาจะพี่อภิวทั่วตัวเราอาจจะน่ามีนี่อะไรตัวอาลูน้ากันในไลค์เลยจอมีขมยาในไลค์เหรอตัวเยอะกับโคเรตเวจอมีที่แลลีกันส่วนนี้น้ากันในไลค์เลยจะไม่ทำเสียงอ่ะตัวเชียร์นี่พี่จริงจริงเช่นน้าเป็กกูยุ่งช้านี่อามาวเนี่ยมาเชื่อจะพูดเวทีเอากะจะมีเนื้อทุบยาเลยช่วงตาที่เอากะเลยจะมีไป ชมรีเป็นเรื่องจ้างน้าเพื่อกูใส่เวชานี่เลยกูเป็นเนี่ยมาจีเป็นชายเอาจ้ะจะมวยทุกเพศสิ่งอ่ะเสมาตัวเราเอาดีใจมาเวจะมวยอยู่ไกลมีเมียจิ๋วชิดเด็บปงเซมิวจะมวยทุกเพศสิ่งอ่ะอาบิชอบไปแค่เอาไว้จะคุ้มชิบยาเลยทีนี้อ่ะทุกใจปงเมจอมีแม่ใจเปล่าวะทีเมียจิ๋วมาบ้าสิเลยโคโคลีเก๋แม่ใจเปล่าวุ่นเต็มจะดูทีเมียจิ๋วดูจียาไหมเก๋แล้วจะเอ็นยังตัวจ้ะไหมจอมี ขมยาเลยแม่ใจเปล่าดีนี้เอาโอเคเอาหนูชัวร์ลุงเอ๋ต้องเลี้ยงเราคอยดูใครมาคุณยาไปลาเสียเข้าไปพี่อุตคารีอารมณ์ติดตัวใจอะไรปะคุณชัวร์เรามาตัวคอยดูใครเลยป่ะไหมโอเคเอางะลุงเอ๋รีคอยบุชัวร์เรามาตัวคอยดูใครเลยป่ะไหมโอเคเอางะลุงเอ๋รีคอยบุชัวร์เรามาตัวคอยดูใครเลยป่ะไหมโอเคเอางะลุงเอ๋รีคอยบุชัวร์เรามาตัวคอยดูใครเลยป่ะไหมโอเคเอางะลุงเอ๋รีคอยบุชัวร์เรามาตัวคอยดูใครเลยป่ะไหมโอเคเอางะลุงเอ๋รีคอยบุช
sai khe tập dì khe rì chàng
ยอบจ้าบารอเรอะไรนะอลางูตึบไปยามาเหมี่ยวไล่ไปวิญญาณของข้าตูเนี่ยจู่ๆนี่สิเกเรอาจารย์เลยเพียงแค่ปีบารีชาตูยาตารีเลยไอชูจ้าเนี่ยมีเพื่อเด็กอุโมทุยอลางูมีเอาเทมาตูพอตุยชีไล่บารอเรตีเอเนี่ยจู่ชาตเป็นนิเมลุสิกูทารีจอมยิ่งเดียวตูเห็นมะกังมูเทียนจ้าทางนั้นเส้นตัวยาบารอเร